안녕하세요. おはようございます。 오늘은 참 좋은 안식일이네요. 良い安息日でございます。 지난 화요일부터 우리 세미나 시작되었는데 오늘 처음으로 뵙는 분들이 많이 오신 것 같습니다. 소리가 내려. 火曜日からですね、このセミナーが始まっているわけですけれども、今日は安息日ですね、初めて出席される方もおられることでしょ 저는 어린 유년 시절부터 우리 재림 교인이 됐어요. う。私はですね、幼い時からアドベンチストの信徒でした。 어릴 때 장로교회를 조금 다니다가 우리 재림교회로 오게 됐습니다. 小さい時ですね、長老派の教会に通っていましたけども、その後ですね、アドベンチストの教会に移りました。 그 장로교회하고 재림교회하고 다른 것이 예배일이 다르다는 걸 그때 알았지요. その時ですね、この長老派の教会とアドベンチスト教会はその礼拝を捧げる日にちが違うということが分かりました。 그 이후부터 지금까지 거의 70년간을 우리 재림교회 안에서 신앙을 배워왔습니다. それ以来ですね、70年間このアドベンチスト教会で信仰生活を継続しているわけですね。 근데 우리 재림교회하고 개신교회하고 다른 점이 예배일만 다른 게 아니더라고요. ところがですね、アドベンチスト教会とこの長老派の教会とはですね、礼拝日だけが異なるわけではありませんですね。 우리 재림교회 와서 보니까 성경을 환하게 이해할 수 있는 참고서 같은 예언의 선물이 있었어요. この教会に来てみますとですね、その聖書があって、また聖書をですね、より深く理解することができるような書物がいっぱいありました。 제가 우리 재림교인이 되고도 한 30여 년 동안 이 예언의 신이 뭔지를 잘 몰랐습니다. 私はですね、アドベンチストの信徒になって以来30年過ぎるまでですね、このアドベンチスト教会はいかなる教会かということをよく知らなかったですね。 교회에서는 이 책을 읽으라고 권장하고 또 많이 샀지만 책꽂이에 꽂아놓고 저 읽지 않았어요. 教会ではですね、いろんな本が勧められるわけですよね。それを購入しては、どっちかというと本棚に並べるような程度でした。 성경도 읽으면 너무 어려운데 예언의 신은 읽으면 더더욱 까다로운 것 같아요. 聖書を読んでもですね、すぐ分かるような書物ではないですよね。でも証の文はもっと難しかったです。 제가 성경이나 예언의 신을 읽으면 너무나 부담스러운 책이었습니다. 聖書あるいは証の文っていうのはそういう意味ではですね、心の負担の大きい書物でした。 이 진리의 보화들을 이 속에 다 담아놨다는 사실을 깨달은 지는 그 이후입니다. それらの書物の中にですね、多くの宝が隠されているということを知ったのはですね、そのずっと後でした。 저는 성경이 이게 사실일까 하는 문제를 가지고 많이 풀지 못했습니다. 聖書が本当に事実なんだろうかというようなそういう疑問はですね、ずっと続いていましたね。 성경이 사실이라면 어떻게 이런 일이 이 세상에서 일어날 수 있었을까? 聖書の言葉が本当に事実ならば、どうしてこのようなことが世の中で起こっているんだろうか。 이게 과연 현실적으로 가능한 일일까? 聖書の記録そのものがですね、本当にこの現実世界の中で本当に事実として受け止めていることができるんだろうか。 성경에서 소개하는 그 하나님과 예수님은 과연 어떤 분일까? 聖書が紹介している神様、またイエス・キリストというのは果たしてどういう方なんだろうか。 그렇다면 내 신앙은 또 어떤 신앙을 해야 그것이 성경적일까? そして私の信仰とはどういう信仰生活をしていくことが聖書的な信仰なんだろうか。 하나님을 사랑하고 이웃을 사랑하는 것이 온 성경의 가르침이라고 하는데 이것이 어떻게 가능한 일일까? 神を愛し人を愛するというのがですね、聖書全体の立法だっていうけども、それが本当にできるんだろうか。 우리 인간의 본성은 자기를 사랑하는 것입니다. 我々は基本的に自分を愛するようにできてますね。
아무리 사람들에게 봉사하고 친절한 말과 행동을 해도 근본적으로는 자기 사랑에서 나오는 것이에요. どんなにですね人に優しい言葉をかけてもですね、そのベースは自分を愛するところから始まっていますよね。 그런데 성경의 가르침은 자기 사랑은 죄라고 하는 것입니다. ところがその聖書はですね、自己愛っていうのは罪だと教えます。 이기적인 동기로 말하는 친절도 그게 다 죄라는 것이에요. 自己中心的なその親切というのもですね、偽善だというわけですね。 하나님이 인정하시는 사랑은 하나님 사랑, 이웃 사랑이에요. 神様が認められる愛というのは神様への愛とそれと隣人への愛ですよね。 그리고 우리 인간은 누군가가 나에게 상처를 주면 평생 잊지 않고 기억하려고 하는 게 본성이에요. 私たちはですね、誰か私を傷つけますともう一生忘れられないのが本当の姿ですよね。 그런데 성경에는 70번씩 7번도 완전히 용서라는 것이에요. ところが聖書はですね、1日490回であっても許しなさいと教えます。 우리는 원수를 용서해주면 내가 손해보는 것 같은데 원수를 사랑할 뿐 아니라 복을 빌어주라고 합니다. 敵を許すなんて損ですよね。ところがその聖書は敵のためにその祝福を祈りなさいと教えます。 저는 이런 성경을 읽으면서 정말 내 구원에 대해서 확신이 없었어요. このような聖書を読みながらですね、聖書に対する救いの確信というのは私はなかったです。 하나님은 사랑이라고 하고 예수님은 나를 위해서 십자가의 희생을 치르셨다고 하는데 그건 하나님이니까 하는 거지 이렇게 생각했어요. 神様は愛であられると言いますし、イエス様は私のために十字架で死なれたと教えますけど、それ全部ですね、神様ならばできることなのかもしれないと思ったですね。 그리고 성경의 믿음의 노독들, 하나님의 종들의 그 인생 역사를 공부하면 아 이건 바울이니까 그렇고 아브라함이니까 그렇지 이렇게 생각했어요. 聖書の預言者たちですね、歩みを見てると、アブラハムならできるかもしれない、パウロなら可能だろうと。 예수님께서 네 가진 것을 다 가난한 자에게 나눠주고 네 목숨까지도 다 버리고 내게로 오라고 했을 때 이것은 하나님의 제자들이나 하는 거지 우리는 할 수 없는 거야 이렇게 생각했어요. 全財産をですね、売り払ってますし、人々に分け与える。そういうのはですね、イエス様の弟子たちならば可能かもしれないけど、私にはできないと思ったんですね。 너나 내 아내나 내 부모나 자식이나 전토나 생명까지 버리고 나를 따르라고 하셨잖아요. あなたの夫やあなたの妻、子供、家族さえもですね、全部捨てて私に従ってきなさいと教えますね。 이런 말씀들을 어떻게 이해를 해야 될까요? それらの言葉をどういうふうに捉えるべきでしょうか。 우리가 성경을 어떻게 읽느냐가 참 중요한 것 같습니다. ですからどう読むかというのはとても大事ですね。 저는 이런 말씀들을 읽을 때 인간이 생각할 수 있는 그런 생각으로 성경을 읽었던 것이에요. ですからそれらのものを読むときですね、自分で理解できる範囲の中でそれを読んでいたと言えますね。 그러니까 성경을 읽으면 꿀송이처럼 단 게 아니고 너무 부담스러웠어요. ですから聖書を読むとですね、蜜のように甘いなんてそういうものは全くなくて、むしろ心の中にどんどんその負担になっていきました。 차라리 이런 성경을 내가 안 읽었더라면 그냥 내 식대로 하나님 믿습니다 하는 생각으로 살아가면 마음의 위로는 될 텐데. 例えばですね、聖書を読まなければ、世の中自分の考えている常識や自分の基準に従って神様を信じて生きていくことができるのに、 성경과 예언의 신을 읽으면 읽을수록 너무 저는 힘들고 어려웠어요. ところが聖書を読めば読むほどですね、証の文を読めば読むほど心の重荷が増していきました。 그런데 저는 예수님의 십자가의 사랑을 내 가슴에서 만나는 경험을 한 이후에 성경을 보는 시각이 달라졌어요. ところがイエス様の愛にですね、出会って以来です。それから聖書の読み方が全く変わってきました。 제가 이런 갈등 속에서 정말 하나님 바로 알고 싶어서 밤잠 안 자고 제가 기도하며
성경을 읽은 적이 여러 달이고 여러 해입니다. このようなですね、葛藤の中で、なんとか神様のその御言葉を理解したいと思って祈りつつですね、本当に夜も眠れず聖書を読み続けたのが何年も続きました。 정말 제가 예수님 알기를 원했습니다. 私は本当に聖書に記録されているイエス様を知りたいと思ったんですね。 하나님이 어떤 분인지 알기를 원했어요. 神様がいかなる方かを知りたかったです。 성경이 무슨 책인지를 알고 싶었어요. そして聖書がいかなる本なのかを知りたかったですね。 그래서 제가 성경을 연구하기 시작했어요. ですから聖書を研究し始めました。 저는 다니엘서 2장에서 하나님의 연이 역사 속에 확실히 이루어진 걸 알았습니다. そしてダニエル書2章ですね。そこに記録されています歴史がこの地球上で本当に起こっていることを知りました。 하나님의 말씀이 역사 속에서 그대로 이루어졌다는 이 하나를 딱 깨달았을 때 저는 하나님을 보기 시작했어요. この神様のですね、当時の予言が、その歴史の中で実際に具体的に行われていたということを本当に確信を持って知ることができました。 아, 하나님이라는 분이 말씀하신 대로 지구 역사가 되었구나. 神様が語っておられた通りに地球の歴史は流れてきたんだな。 저는 다니엘서 2장을 공부할 때 그때 제가 세계사 공부를 같이 석 달 동안 공부를 했어요. ダニエル書をですね、勉強したとき、実は世界史も合わせてですね、数ヶ月ずっと勉強していました。 바벨로니아 시대로부터 오늘날 우리 시대 10발가락 시대까지의 그 역사가 확실하게 이루어져 나왔는가를 확인하기 위해서 저는 세계사를 더듬어 공부를 했어요. バビロンの時代からですね、歴史が記録されていますよね。それが実際に世界史の中でそのように実行されていたかどうかをですね、世界史の勉強をしながら一緒に確認をしました。 이것이 너무나 정확하게 현실적이고 사실적이었다는 것을 제가 알게 됐어요. そしたらそれは本当に聖書の予言通りにですね、実際に具体的に行われていたんですね。 하나님을 알고 싶을 때 알아지는 게 진리입니다. 神様を本当に追い求めていくとき、それを知るように導きくださいますね。 그래서 제가 다니엘서 공부, 요한계시록 공부까지 영 공부를 전체를 다 했습니다. で、それでダニエル書、それから黙示録ですね、予言の勉強を継続して続けました。 저는 계시록에서 이 신약 시대로부터 교회사를 또 공부하기 시작했고요. そして旧約聖書は黙示録ですね、黙示録を勉強しながら、その教会の歴史も合わせて勉強いたしました。 성경에 기록된 내용이 기독교 역사를 통해서 입증하고 있었습니다. そして聖書に記録されているその記録がですね、まさにキリスト教の歴史そのものが詳細に記録されていました。 저는 재림운동을 통해서 제7일 안식일 예수 재림교회가 서게 된 그 과정을 다 보게 되었습니다. そしてこの再臨運動を経てですね、このセブンステイアドベンチスト教会が建てられるというその経緯も勉強いたしました。 제가 이때 성경을 공부할 때는 예언의 신을 해석설로 보면서 함께 공부를 했기 때문에 알게 됐어요. 聖書を学ぶときですね、ファイトフシンの書いたその書物を合わせて読み合わせ読んだんですね。 저는 신학교에 가서 신학을 배운 적이 없습니다. 神学科に行って神学を勉強したことはありません。 저는 평범한 교회 여집사로 활동하고 있는 집사 私 교인이었어요. は一ですね、教会の女性羊に過ぎないわけです。 그런데 남이 가르치는 목적 하나님은 저에게는 이해가 되지 않았어요. ところがですね、他の人が教えてくれる聖書神様、なかなかですね、理解しやすいものではなかったです。 목사님의 설교가 은혜스럽긴 하지만 뭐가 뭔지 잡히지를 않았어요. 牧師の説教はですね、確かに感動はありますけども、それが、立体的にちゃんと捉えきれませんでした。 성경을 부분적으로 읽기는 했지만 전체적인 맥락을 짚지 못했기 때문에 이해를 할 수가 없었어요. 聖書をですね、箇所箇所は分かりますけども、その全体を捉えきるということが全くできなかったですね。 그래서 저는 성경을 현실적으로 연결되어 있는 책으로 알기 위해서 제가 연구하기 시작했던 것이에요. だからこそですね、その聖書をより具体的に
その理解したいために勉強し続けたんですね。 그리고 제게는 영적 눈이 열리기 시작했어요. そしてそれまで見えなかったものが見えるようになっていました。 성경을 통해서 깨닫지 못한 진리는 예언의 신의 해석을 통해서 다 깨달아지기 시작했어요. 聖書を読んでですね、なかなか混乱理解に苦しむようなものがファイトの書物を読みますとですね、そこを通してよく気づかされていたんですね。 저는 전체적인 공부를 하고 또다시 하면서 창세기 1장부터 또다시 연구하기 시작했어요. そしてそのように聖書を学び、まだもう一度創世記一書からですね勉強し直し。 근데 여러분 창세기 1장에 무슨 기록이 되어 있습니까? ところが創世記一書に何て書いてありますでしょうか。 저는 다니엘서 계시록 예언서를 공부하면서 하나님의 말씀이 그때 이루어졌다는 걸 공부를 하고 확인을 했잖아요. ダニエル書黙示録を勉強しますと、神様がおっしゃった言葉は時に応じてですね、そのように必ず実行するということを確認していますよね。 여기서 저는 성경이 사실이라는 것을 알게 됐죠. それらの学びを通して聖書は本当に事実を記録しているということを確認しました。 그리고 성경의 예언서는 역사하고 연결되어 있다는 걸 알았습니다. そして聖書の預言書はですね、地球のこの歴史とそのまま直結しているということを知りました。 예언서는 앞으로 될 일을 미리 기록한 것이잖아요. 預言書というのはですね、今後起こるであろうことを前もって記録したものですね。 현실로 이루어진 역사는 그 사실이 현실 속에 이루어졌다는 걸 입증하고 있는 거 아니겠어요? そしてその言葉が成就するという一つ一つの出来事はですね、まさに言葉がその通りに実行されるということの証そのものがありません。 제가 이렇게 공부를 하고 나니까 성경에 대한 믿음이 생겼어요. そのように学んだ後ですね、聖書に対するこの信頼というものが生まれました。 그러니까 제가 기초부터 다시 공부를 해야 되겠다고 해서 창세기를 열고 다시 이제 공부하기 시작했어요. そこでですね、聖書をもう一から学び直そうと思って創世記を開いたですね。 창세기 1장 1절에 보면 태초에 하나님이 천지를 창조하시니라 돼 있어요. 最初を見ますと、初めに神は天と地と創造されたとあります。 그리고 창세기 1장 전체를 보면 하나님이 이 세상을 창조했다는 것이 기록되어 있습니다. そして創世記一章を読んでいきますと、この神様はですね、この世のすべて必要なものをお作りになったと書いてありますね。 저는 지금까지 성경을 보면서 그 놀라운 이적적인 얘기들은 그냥 성경 속에만 있는 얘기인 줄 알았잖아요. それまではですね、聖書を読みますと、そこに書いてあるすべての物語は聖書の中にとどまる物語だと理解していました。 근데 다니엘서 계시록을 공부하니까 그 연이 역사 속에 이루어진 것을 봤잖아요. ところがダニエル書黙示録を勉強しますと、そこに記録されていることが歴史の中で実際の出来事として実行されていたんですね。 근데 창세기 1장을 다시 보니까 창세기 1장이 이 세계에서 다 나타나 보여지는 것이에요. ところが創世記を一章読みますとですね、そこに記録されているすべての事柄が私の目の前に展開されているんですね。 아, 성경에 기록한 게 지금 다 있네. 聖書に記録されているものが私の目の前に実際にある。 지금 이 세상에 있는 모든 것이 다 성경에서 기록된 것이 있구나. 今私の目の前に見えるすべての世界が聖書の中にその根源が記録されている。 이것이 다 어떻게 나왔다고요? どのようにしてこれが全部実現する、現存するようになったってありますか？ 하나님이 말씀하시니 그대로 되었다. 神様が命じられるとその通りになった。 와, 다니엘서 요한계시록 공부도 하나님이 말씀하신 대로 그대로 되었잖아요. ダニエル書と黙示録の歴史もですね、神様の予言通りに実行されましたね。 그러니까 앞으로도 예언대로 될 거잖아요. ですからまだ今後もですね、地球歴史もこの予言通りに実行されていくに違いないですね。 그런데 요한계시록 마지막 장에 보면은 원래 죄 없던 세계가 다시 재창조되어서 회복되는 것입니다. 黙示録の一番最後を見ますとですね、最初神様が作られた罪のない世界、新しい新天地が作られるとあります。 이 지구의 죄인들을 구원해서 다시 새로운 세계를 창조해서 우리에게 주신다는 얘기입니다. この罪人を救い出してですね、新しい世界を作り直してくださるというんですね。 그러면 이것도 그대로 될 걸 믿어야 되지 ですか 않겠습니까? らこれもまだ必ずその通りになるということを信頼することができますね。 지금까지 성경의 예언이 그대로 이루어졌다면 今まで予言通りに実行されていたならばです。
앞으로의 하나님 말씀도 그대로 이루어질 것을 믿는 것이에요. これからのその世界もですね、その通りになるということを信じることができるんですね。 다니엘서 2장의 예언이 오늘에 이르기까지 이루어졌다면 このダニエル書2章の予言が今日に至るまでそれが実現されつつあるならばです。 예수님의 재림을 상징하는 떠인 돌이 와서 지구 역사를 끝낸다는 사실도 믿어야 되잖아요. ならばですね、人手によらない石が飛んできて、この地球のその罪の歴史を終えるという予言も信じることができますね。 여기서 저는 나의 미래는 예수님의 재림을 맞이하는 희망이 생겼습니다. そこでですね、イエス・キリストの再臨を待つという希望が現実となりました。 그럼 내가 어떠한 사람이 되어야 될 것인지를 알아야 되잖아요. ならばですね、どのような人生を歩むべきなのかを知るべきですよね。 그래서 제가 성경을 다시 공부하기 시작한 거예요. そこで聖書をですね、もう一回勉強し直したんです。 그래서 창세기 1장을 펴고 읽기 시작한 거예요. で創世記一章を開いて読みました。 거기에 창세기 1장에 기록된 게 이 세상에 다 있잖아요. そして創世記一章に記録されているものがまさに私の目の前にちゃんと展開されているわけです。 성경이 사실이고 현실과 연결돼 있다는 것을 이제는 더 이상 의심할 필요가 없었어요. ですから聖書に記録されているものがですね、その通り成就しているということをまるで疑う必要がありませんねですね。 그리고 이 성경은 나의 개인의 신앙과 삶과 영생 문제에 관계가 되어 있다는 걸 제가 알았어요. そしてこの聖書はですね、私のその信仰、私の命、私の永遠の命ともですね、直結しているということを知りました。 그때부터 저는 성경이 사실이라는 믿음을 가지고 말씀을 읽었기 때문에 그 말씀이 내 마음에 들어와서 가르쳐 주기 시작했습니다. その聖書がですね、本当に事実だということを知りましたので、それから読みますとですね、聖書が私をさらに教え続けるわけですね。 우리는 하나님의 말씀이 그대로 된다는 사실을 믿을 때 그 말씀을 나에게 주는 말씀으로 받는 것입니다. この聖書がまさにその事実であると声に受け取れるときですね、そこに記録されているものが私をさらに深く教え続けます。 저는 성경에 기록된 그 구약의 역사를 또 믿음으로 다 받아들였습니다. で、旧約の記録されている歴史ですね、それを信仰を持って受け入れることができました。 천지 창조 약 2000년이 지난 이후에 노아 홍수가 일어났다는 것도 역사적으로 입증이 되고 있는 것이에요. ノアの洪水の記録もですね、歴史的にちゃんと実際に起こった出来事として立証されつつありますよね。 저는 성경을 읽어가다가 눈이 반짝반짝 뜨기 시작했어요. ですから聖書を読みながら本当にもう目が開かれる経験をいたしました。 그다음에 이사야서를 읽게 됐어요. そしてイザヤ書を読みましたね。 이사야 53장에서 저는 예수님을 개인의 구주로 만났습니다. イザヤ書53章、そこで私はイエス様を私の個人の救い主として受け入れることができました。 성경을 통해 말씀하신 하나님이 계신다는 것도 확실히 믿었지만 聖書を通して語っておられる神様が本当に生きておられるということは知っておりましたし、 성경에 기록된 하나님의 말씀은 역사적으로 그대로 되었다는 것도 믿었지만 そして聖書の中に記録されているその出来事ですね、これも歴史の中で実際に起こっていたことだということも知りました。 예수님이 나의 개인의 구주가 되어서 내 마음이 거듭나고 변화되는 경험은 이사야 53장에서 하게 됐어요. イエス・キリストが私個人の救い主であり、私自身がイエス様によって新しく生まれるというそういう経験はですね、イザヤ書53章を通して経験することができました。 여러분, 이사야 53장은 메시아에 대한 예언서입니다. イザヤ書53章はですね、メシアについての預言書ですね。 세상의 구주로 보내주시겠다고 약속하신 메시아에 대한 예언이에요. このようにですね、使徒人類の救い主として、メシアを送ってくださるという預言です。 여러분 거기 뭐가 기록되었는지 여러분 나중에 집에 가서 꼼꼼히 읽어보세요. 53章ですね、一度ゆっくりぜひ読んでいただきたいと思います。 우리 인간의 죄를 위해서 고난당하시고 십자가에 죽으시고 우리의 죄값을 지불하시는 속죄 제물이 되신 예수님을 저는 이사야 53장에서 보게 됐어요. 私たちのためにですね、天の栄光を捨てて人間となられ、罪を代わりに背負って死んでくださったイエス様をですね、私はイザヤ書53章を通してお会いしたんですね。 구약 시대의 이스라엘 민족들은 하나의 예언으로 읽고 오실 메시아를 기다렸지요. 旧約の人々はですね、このメシアについて
これから来られる方として信じていましたね。 그런데 지금 우리 시대에는 이미 오신 예수님을 믿는 것 아니겠어요? で今の時代を生きる私たちはですね、すでに2000年前に来られたイエス様を信じていますよね。 영원히 역사 속에서 성취되었다 이 말이에요. つまり預言がですね、歴史の中でその通りに成就しました。 여기에 메시아의 오심에 대한 예언이 분명히 2000년 전에 이루어졌잖아요. このメシアに対する預言がですね、2000年前に実際に起こったんですね。 저는 이사야 53장과 십자가를 같이 연결해서 보게 됐어요. ですからイザヤ書53章、それと十字架ですね、それを一体として理解することができました。 그 이사야 53장 5절과 십자가를 저는 연결해서 보게 됐어요. このイザヤ書53章、それから十字架ですね、これを一体として理解することができました。 그가 찔림은 우리의 죄악 때문이라는 것입니다. 主が刺されたのはですね、私たちの罪のゆえだとあります。 십자가에 피 흘리시고 죽으시는 그 예수님은 나의 죄 때문에 돌아가셨다는 것입니다. 十字架の上で血を流されて死なれたイエス様は私の罪のゆえに死なれたとあるんですね。 저는 이사야 53장 5절에서 우리의 죄로 죽으셨다는 우리를 나의 죄로 죽으셨다고 믿었습니다. このイザヤ書53章、私たちの罪のためにと記録されているものをですね、私自身の罪のためにと読みました。 예수님은 이 세상의 구주로 오신 분이지만 우리 각자에게는 나의 구주로 믿어야 되는 것이에요. イエス様は人類の罪のために来られましたけれども、しかしその箇所を読む一人一人はですね、私の罪のためにと読むべきなんですね。 예수님을 세상의 구주로 믿는 것하고 나의 개인의 구주로 믿는 것은 큰 차이가 있습니다. イエス様をですね、全人類の救い主として捉えるものと、私個人の救い主として受け入れるのは全くそれは違うと言えますね。 우리의 마음이 거듭나기 위해서는 예수님을 나의 개인의 구주로 믿어야 합니다. 私たちが本当に心から生まれ変わるためにはですね、イエス様を私個人の救い主として受け入れる必要があります。 그래야 예수님이 내 마음에 임하십니다. それでこそですね、イエス様は私の心の中に住んでくださるんですね。 우리는 믿음으로 예수 그리스도를 우리의 마음에 영접해야 합니다. ですから信仰を持ってイエス様を心の中に受け入れる必要がありますね。 하나님의 아들을 믿음으로 마음에 영접할 때 하나님의 자녀로 거듭나는 것입니다. このイエス様をですね、私自身の救い主として受け入れるときに、私たちは神様の子供となれるわけです。 예수님의 십자가를 역사적으로만 믿고 우리 세상을 구원하러 오신 하나님으로 알고 있다고 해서 구원을 받는 건 아니에요. イエス様が2000年前にこの地上に来られて人類のために死なれた。そして全人類の救い主となられた。そういう事実を知ってるからって救われるわけではありません。 하나님의 아들이 사람으로 오셔서 나의 죄값을 지불하고 계시는 십자가를 나의 구원으로 받아야 합니다. イエス・キリストがですね、人間となられ、そして十字架の上で死なれた。その方を私の救い主として受け入れる必要があるんですね。 제 나이가 35세 후반이 되었을 때 비로소 저는 이 예수님을 만났어요. この30代後半の時ですね、私はこのイエス様に初めて出会ったんですね。 십자가에 예수님의 희생이 되신 그 희생 제물이 내가 죽어야 할 죽음의 희생을 치르고 있다는 걸 보게 됐어요. イエス様の十字架の犠牲ですね。それはまさに私自身が払うべきものを払ってくださっていたんですね。 너의 죄는 내가 해결했으니까 너는 나를 믿고 영생을 얻으라는 복음이 십자가의 복음이에요. あなたが払うべきその罪の代価を私自身が払いましたという叫び、その叫びこそがですね、十字架の叫びなんですね。 그때에 저는 이웃을 사랑할 수도 없고 원수를 사랑할 수도 없는 내 죄된 자아가 십자가 앞에서 죽어지는 걸 경험했습니다. その人を愛する、敵を愛するなんてことは到底できない、そういう自我がですね、十字架の上で一緒に死の経験をさせていただきました。 이때 저는 사도 바울이 갈라디아 2장 20절에서 고백하는 그 신앙 고백이 내 안에서도 일어나기 시작했어요. ガラテヤ2章20節におけるですね、パウロの信仰告白、それが私の中でもですね、生まれ始めました。 내가 그리스도와 함께 십자가에 못 박혔나니 私はイエス様と共に十字架に釘付けられた。
예수님의 십자가의 못이 내 죄를 위해서 박혔다는 사실을 믿는 것입니다. イエス様のですね手が大きな釘で釘打ちされるという事実をですね、私自身の罪の贖いのために行われたと信じることですね。 그분의 십자가에 못 박혀 죽으심이 나의 죄로 죽으셨다는 사실을 믿을 때 내가 영적으로 함께 죽는 것이에요. イエス様がその十字架で死なれた時に、その私自身の罪もそこで一緒に死んだということを信じることですね。 구약의 이스라엘 민족들이 범죄했을 때 양을 잡아와서 뜰에서 양을 죽일 때 그 죄인은 믿음으로 자아가 죽어야 됐던 것처럼 この罪人がですね羊を連れて行って聖女でその羊をほふって自分の罪をあがなうのと同じようにです。 유대인들이 날마다 양을 잡아 피 흘려 제사를 드렸지만 그 죽어가는 양과 함께 자아가 죽지 않았기 때문에 유대인들 속에는 예수 그리스도가 없었던 것이에요. ユダヤ人たちはですね毎日羊をほふってそれを捧げ物にしましたけども、その羊がほふられる時自らはもうそこで完全に死ぬという経験をしていなかったですね。 그들의 마음에 예수 그리스도가 없었기 때문에 실제로 그분이 이 땅에 오셨을 때 거절했습니다. ですから彼らの心の中にはですね捧げ物はしてもイエス様は生きていなかったですね。だからイエス様が来られた時そのイエス様を拒んだわけです。 유대 민족의 유일한 소망이 메시아였지만 그들은 그분을 거절했어요. ユダヤ人たちにとってもっと唯一の希望はメシアイエス様でしたけども、彼らはイエス様を拒んだんですね。 여러분, 우리의 유일한 소망은 예수님의 재림입니다. 私たちの唯一の希望はイエス様のご再臨ですね。 그런데 우리는 유대 민족들을 통해서 배워야 할 놀라운 사실이 있다는 걸 알아야 합니다. でも私たちはですねそのユダヤの民族を通して学ぶべき大事なことがあるということを知るべきです。 예수님 때문에 우리는 양을 잡아 제사하면서 내가 양과 함께 죽을 필요는 없습니다. イエス様が十字架で死んでくださいましたので、私たちは羊をですねほふる必要はもうなくなっているんですね。 2000년 전에 이 땅에 오신 예수 그리스도는 그 양이 상징하는 실체의 어린 양이 오셨던 것입니다. 2000年前にですねイエス様はまさにほふられる子羊としてこの地上に来てくださいました。 그분이 십자가에 피 흘리시는 것은 나의 죽음을 대신했다는 것입니다. イエス様が十字架の上で死なれたということは私の死を身代わりになって死んでくださったということを意味します。 제가 이 사실을 믿음으로 받아들일 때 제 마음에 내 자아가 무너지기 시작했어요. この事実をですね心の中から受け入れたときに私自身の中の自我は崩れ始めました。 내 자신을 보면 나는 절대로 구원을 받을 사람이 못 되는 걸 알았어요. 私自身を見つめていきますとですね到底救われるような人間ではないわけです。 근데 나의 죄를 예수님이 담당하시고 영생을 나에게 주신 분이 예수님이에요. ところがイエス様がその罪を代わりに背負ってくださってそしてなお永遠の命をくださったんですね。 이 사실은 희망 없는 죄인인 나에게 유일한 희망이고 기쁜 복음이었습니다. この事実はですね希望のない私に希望であり喜びのない私に喜びそのものでした。 여러분, 예수를 믿는다는 것은 그분의 십자가의 구속의 사랑을 받아들임으로 나는 죽고 그리스도가 내 안에 오시는 것입니다. イエス様を信じるということはですねイエス様が死なれた時私も共に死にそして私の中にキリストをお迎えするということを意味しますね。 여러분, 죄는 내 마음에서 나옵니다. 罪は私たちの心の中から生まれます。 내 모든 인생의 결정은 내 마음이 하는 것이에요. 私の人生の中のすべてのですねことからは心の中で決めていきます。 예수님을 내 안에 받아들이기 전에는 내가 주인이었습니다. ですからイエス様を私の心の中に迎え入れる前は私自身が主人です。 그런데 십자가는 나를 그리스도와 함께 십자가에 죽어야 된다는 것을 가르쳐 줍니다. ところが十字架はですね私たちにそのイエス様と共に死ぬことを教えます。 그래서 내가 그리스도와 함께 죽어지고 그분을 내 안에 받아들인다는 것은 그분의 사랑이 내 안에 임하는 것을 의미합니다. ですからイエス様をですね受け入れるとは、私たちがイエス様と共に死んで
そして復活されたイエス様を迎え入れることを意味しますね。 저는 이사야 53장에서 십자가의 광경을 믿음으로 바라보면서 내 안에 예수님이 영접되는 경험을 하게 됐어요. イザヤ書53章を通してですね、イエス・キリストを私自身の救い主として受け入れる経験をいたしました。 예수님은 내 안에 사랑으로 임하셨어요. イエス様は私の中にですね、愛として臨まれたんですね。 십자가는 우리에게 하나님의 사랑을 보여줍니다. この十字架は私たちに神様の愛をはっきりと示します。 내 자아를 사랑하고 이기적으로 살아오던 내 자아가 십자가에서 무너져 버렸습니다. この自分自身を愛している自分の自我がですね、十字架の前で砕かれました。 그리고 하나님의 놀라운 사랑이 십자가 예수님을 통하여 내 마음에 임했어요. そして神様の大いなる愛がですね、十字架を通して私の心の中に臨んだんですね。 이제 내 안에 주인은 내가 아니고 예수 그리스도입니다. もはや私の主人はですね、私自身ではありません。 예수 그리스도가 내 안에 주인이 되면 나는 종이고 예수님이 내 주인이잖아요. イエス様が私の中に住んでくださるならばですね、イエス様が私の主人であられ、私はその方のしもべとなります。 그 사랑으로 역사하는 믿음이 성경을 읽을 때 이제 그분의 말씀에 순종하고 싶은 능력을 받는 것입니다. そのイエス様を迎え入れた心がですね、イエス様を信じることができるようにし、またイエス様の言葉に従って生きようと思わせるわけです。 저는 그날 십자가 앞에서 예수님의 사랑을 만난 이후에 이제 이후로 나를 위하여 살 일은 끝났습니다. そのイエス様に出会って以来です。自分自身のために生きるという生き方はやめてました。 주님을 위하여 사는 것이 내 인간의 본분이었어요. 主のために生きるというのがですね、私のそれからのあり方だったんですね。 내가 그리스도와 함께 십자가에 죽었다면 그리스도가 이제 내 안에 오셔서 나의 삶을 살아주시는 것입니다. 私がイエス様と共に十字架で死ぬならばですね、今度はイエス様が復活されたイエス様が私の中で住んでくださるんです。 그럴 때 내 안에 임하신 예수 안에 있는 진리가 나를 인도해서 새로운 삶에 들어가는 것입니다. そしてイエス様の真理がですね、私を導いてくださって、で私はそれから新しい経験をし続けていくことができます。 이것을 믿음으로 말미암는 의라고 하지요. これをですね、信仰による義と言いますよね。 예수님을 믿는다는 것은 예수님의 사랑을 받는다는 것이고 イエス様を信じるとはですね、イエス様の愛を受け止めることを意味します。 그분의 사랑을 만나면 그분을 사랑하게 됩니다. そしてその方の愛に出会えばですね、主を愛せずにはいられなくなりますね。 그래서 우리의 신앙은 하나님의 사랑에 반응하는 것이 신앙생활이에요. ですから信仰生活とはですね、神様の愛に応えて生きる生き方ですね。 근데 우리는 그분의 사랑에 감동으로 가슴으로만 반응하는 게 아닙니다. ところがその反応の仕方というのは心の中で感動するだけで終わるのではありません。 우리의 마음에 그분의 사랑이 와서 역사하면 우리의 모든 지체, 우리 몸은 그 말씀에 따라가는 것이에요. 主の愛が私の中に望むならばですね、私は自然に全身を持ってそこに応えていくようになるんですね。 율법이시고 복음이신 예수님을 내 안에 받아들이면 내 품성 속에 율법의 본질인 사랑이 새겨집니다. 立法であられ、愛であられる神様がですね、私の中に刻まれるならば、私の心の中にあるですね、神様の愛がその私の本質となっていきます。 이것은 우리의 생각을 몰아내고 하나님의 생각을 우리 안에 넣어주는 것이에요. 私たちの思いをですね、捨てて神様の思いを心の中に受け入れることを意味します。 이 믿음으로 받은 의, 사랑으로 역사하는 그 믿음이 성경을 읽을 때 성경의 말씀을 아멘으로 받아들이게 됩니다. この聖書の言葉をですね、読んでいくときに、この神様の愛が望んだときに私たちは聖書をアーメンと受け入れることができます。 그 이후로 저는 주님의 말씀이 가르치는 대로 따라 순종하기 시작했어요. それ以来ですね、私は神様の御言葉に聞き従っていきました。 그게 오늘날까지 40년을 걸어오고 있는 겁니다. そのようにですね、40年間この同じ道を歩んでまいりました。 자, 그 이후에 저는 무슨 말을 하고 무슨 일을 하고 어떤 인생을 살아오면서 복음을 전했는지를 이번 열흘 기간에 저는 얘기하고 있는 것입니다. それ以来ですね、私はどのような人生を歩み、どのように奉仕をしてきたのか、
それを皆様にですね、今、この期間を通してお伝えしているわけですね。 예수님 오셔서 가르쳐 주신 그 의료 선교 복음 전도법이 오늘날 재림교회가 어떻게 해야 되는지를 배웠습니다. イエス様がですね、この地上に来られ、その健康の伝道、人々をですね、病人を癒し、福音に導かれた。この働きが今日、教会がどのような働きをなすべきかを教えています。 제가 여러분들에게 얘기하는 예수님은 나를 변화시키고 나를 인도해 오신 나의 예수님을 얘기하고 있는 것이에요. 皆様にお伝えしますこのイエス様の言葉ですね。私自身を変えてくださり、私自身を導きくださいました。私が経験したイエス様をお伝えしています。 저는 나를 죄악의 자아로부터 죄악의 세상과 죄악의 삶으로부터 구원해 주신 예수님을 저 이번에 여러분에게 전해드리고 있는 것입니다. 私自身を罪から救い出しですね、私自身の生き方を形作られたイエス様をお伝えしているんですね。 내가 만난 그 예수님, 여러분도 만나서 우리 함께 예수님 재림을 준비하게 되기를 간절히 바랍니다. 私がお会いしたイエス様はですね、ぜひ皆さんを会っていただいて、共に手を取りイエス様の再臨に備えられることを願っています。 기도하겠습니다. お祈りいたしますね。 너무나 좋으신 우리 예수님. 天の父なる御神様、 우리가 예수님을 성경에서만 읽고 버리고 있지 않기를 원합니다. 聖書で、読むことを通して、通り過ぎてしまう、そのようにイエス様を理解することがないことを願っています。 진짜 믿음으로 예수님을 받아들여서 예수님과 함께 사는 그리스도인이 되기를 원합니다. 本当にイエス様に出会い、そしてイエス様と共に生きる誠のクリスチャンになりたいと願っています。 이번 기간에 저는 후쿠오카 교회에 나의 예수님을 증거하기 위해서 왔습니다. この度、皆様と共に私が経験したイエス様をお分けすることができることを感謝いたします。 아직도 예수님 만나보지 못한 분들이 예수님 만나고 싶도록 도와주세요. もしまたイエス様に個人的に出会っていらっしゃらない方がおられるならば、必ず出会うことができますように導きください。 예수님 이름으로 기도드립니다. イエス様の皆によってお祈りいたします。 아멘. アーメン。